왜? 에요 에요. 어? 오, 다들 가사를 아는데. 안녕하세요, 여러분. 오늘 비가 와가지고 제가 이게 촛불이에요, 우리. 촛불. 너무 센가? 조명인데 이 정도가 낫나? 안녕하세요. 너무 이거 우울해 보이는데 좀 이거 바꿔야 될 것 같은데. 이거 뭐지? 이거 뭐야? 오! 됐다. 된 것 같은데? 어때요? 불안정이 끝났는데? 어? 꺼졌어? 아닌데? 됐죠? 됐죠? 됐어. 아, 나 이거 좀 떼야겠다, 이거. 뭐야, 이게. 잠시만, 어떡해. 됐다. 근데 이거 좀 뽀샤시하게 하고 싶어. 눈썹이 사라지네? 뽀샤시하게 하니까. 이거 좀 분위기 있어 보이잖아. 아니야? 아닌가? 너무 갔나? 필터 먼저 고른다. 필터를 시작하고 고르는 게 말인가요? 방구인가요? 하지만 그걸 필터를 쓰지 않겠다. 안녕하십니까? 안녕하세요. 제가 찾아온 이유는 이게 비 오는데 들려주고 싶은 노래가 있어서. 제가 초등학교 때부터 칵테일 사랑을 진짜 좋아했거든요. 근데 이제 저는 TV를 보다가 이제 광고를 통해서 보게 되었는데, 그 폴킴 선배님이신가? 아무튼 폴킴님께서 부르셨더라고요, 칵테일 사랑. 근데 그게 너무 좋더라고요. 제가 계속 들었는데 여러분들도 들려드리고 싶어서. 혹시나 밖에서 듣고 계신 분들은 함께 들읍시다. 소리에 집중해주세요. 맞아요. 마음을 쩍한 날에 거리를 걸어보고 그 사람 집은 향기로운 칵테일에 취해보고 들려드리고 싶어서. 너무 좋아요. 마음을 쩍한 날에 거리를 걸어보고 향기로운 칵테일에 취해도 보고 이거 들려드리고 싶어서 켰어요. 또 연기를 불안정하네. 밤새도록 그리움에 편지를 쓰고파 포차레트 피아노 이 노래를 진짜 좋아하는데 오늘 진짜 최고예요. 오늘 듣는 게 진짜 최고예요. 이거 새거 먹고 싶다. 이렇게 됐다. 먹고 싶어. 됐다. 그게 좀 이거 웃긴데? 예쁘게 잘 먹고 싶어. 됐나? 에라이. 됐다. 비가 와서 너무
좋아해요. 스케줄 끝나고 너무 걷고 싶어서 거리를 걸어보고 마스크를 끼고 우산 쓰고 조금 걸었거든요. 시가 있는 전시회장도 가고 밤새도록 그리움에 이 노래 무한 반복하면서 걸었는데 뭔가 추억도 약간 생각나면서 여러분들한테 들려드리고 싶어가지고 챙겨왔어요. 노래 제목 뭐예요? 칵테일 사랑입니다. 노래 너무 좋지 않아요? 길게 하진 못할 것 같고 그냥 노래 노래 시킨다고? 노래 소개해드리고 싶어서 그냥 잠깐 켰어요. 진짜 취해도 보고 시간은 전시회장도 가고 편지 쓰고파. 연결이 자꾸 불안전하네. 제가 기회가 된다면 꼭 이 노래를 불러드리도록 하겠습니다. 걸어보고 칵테일을 취해도 보고 한편의 시간이 전시회장도 가고 밤새도록 그리움에 편지 쓰고파. 오는 길에 아이스크림이 제 냉동고가 다 떨어졌거든요. 아이스크림이 다 떨어져가지고 오늘 새로 콱 채웠어요. 간식 채웠어요. 꽉꽉 채웠어요. 둘 데가 없어. 그래가지고 이렇게 문 열면 원래 그 문 쪽에 달려있는 그쪽은 전부 다 아이스크림인데 그걸 넘어가지고 자리를 거기도 넣었어요. 걸어보고 칵테일에 취해도 보고 냉장고 구경시켜주세요. 안 됐어요. 아직 우리 그런 사이 아니에요. 낯가리기. 우리 아직 아니야. 그 정도 아니야. 좀 느낌스를 촛불로 주고 싶은데 이렇게 줘야 되나? 불 꺼볼까요? 나도 승희 9살처럼 분위기 주고 싶은데. 너무 어두운 거 아니야? 내가 안 보이잖아 이러면. 됐다. 이 정도면 되잖아. 오케이. 승희 이길 수 있어. 그래, 내가 사춘기나 돼가지고 9살을 경쟁하다니. 패기왕성하면 그렇죠. 제목 알려주세요. 칵테일 사랑입니다. 제가 초등학교 때부터 노래방 가면 꼭 불렀던 노래. 초등학생 때부터. 그리움에 편지 쓰고파.
왜 얼굴 커 보이지? 나만 그런가? 얼굴을 완전 들이대고 있으니까 커 보일 걸. 좀 거리 둘까 우리? 마음을 척한 날에 거리를 걸어보고 미미 누나 이번 주 쿠롱반 모입니까? 글쎄요. 글쎄요. 한편의 시가 있는 전시회장도 가고 밤새도록 그리움에 편지 쓰고파. 모차르트 피아노 연주 곡이 11번 음악을 내게 여러분들이 저의 노래 실력이나 랩 실력이나 이런 걸 약간 좀 나를 깨워줄 약간 과대평가해 주시는 게 살짝 있는 것 같아요. 저는 그렇게까지 사실 잘하지 못하는데 너무 과대평가를 해주셔가지고 순수함을 느끼고 싶어 어떻게 해야 될지 모르겠어요. 어느 작은 우체국가 누나 머리 색깔 많이 빠졌네요. 맞아요. 이제 거의 블루예요. 향기를 내게 안겨줄 블루지 않나? 그죠? 만나봤으면 마음을 쳐 진짜 너무 부풀려졌어요. 너무 거품이 많아요. 1, 2, 3, 4 버블 버블. 한편의 시가 있는 전시회장도 가고 밤새도록 그리움에 편지를 쓰고파 갑자기 랩해주세요. 노래 좋죠? 여러분 꼭 많이 들어보세요. 이 지금 오늘 비 안 오는 지역도 있나? 아무튼 비 오실 때 들으면 너무 좋은 것 같아요. 지금 이 노래가 거리를 걸어보고 Unbelievable. 한편의 시가 있는 전시회장도 가고 너무 과대평가가 많아. 편지 쓰고파. 랄랄랄랄랄랄라. 저는 노래 한 번 꽂히면 곡이 11번 한 곡 반복해서 무한으로 들어요. 그래도 그렇게 들어도 안 질리는 노래를 좋아하는 것 같아요. 네. 돌핀도 그랬어요. 돌핀도 발매되기 전에 한 곡 반복으로 계속 들었었어요. 나는 아직 순수함을 느끼고 싶어 어느 작은 우체국가 계단에 앉아 그리지 않고 향기를 내게 안겨줄 그런 눈을 만나봤으면 마음을 척한 날에 거리를 걸어보고 머리색 바뀐 거 아니고 색깔이 빠진 거예요. 결과적으로 보면 바뀐 거긴 한데. 전시회장도 가고 밤새도록 하트 100만! 이야 박수! 편지 쓰고 팍. 손 봉숭아 물든 건가요? 네 맞아요. 이번 연도도 어김없이 봉숭아 물들였습니다. 근데 늘 이렇게 한 번 하면 이 정도로 연해요. 근데 그래서 보통 2번 정도 하는데 이번에는 그냥 한 번만 했어요. 자연스럽게 빠지면 빠지는 대로. 봉숭아 물들여야 약간 여름 느낌이 난달까. 혼자만의. 원곡도 들어볼까요? 원곡을 들어볼까? 하나 착한 날에 거리를 걸어보고. 어머. 라이브 영상이다. 왜 청중 라고 다 아는 거야? 연기를 자꾸 불안정하네. 진짜 오늘 되게 못하겠다.
민보라의 취해도 보고. 서영은 선배님 버전. 근데 저 요즘 그 뭐냐 반숙란에 빠져가지고 반숙란 먹으려고 반숙란 사왔는데 그래봐요. 제가 감동란 맞아. 아니 근데 그게 요거 불이 켜? 밝아진 여기 까보도록 하겠습니다. 오. 다들 먹는 거에 갑자기 활력이 끊기죠? 근데 끊기는 거 어쩔 수 없는 것 같아. 계란이 왔어요. 계란이, 맛있는 계란이. 아, 이거 근데 까기 힘들어. 맞아요. 단백질 많이 먹어야 돼. 내가 얼마나 단백질 잘 챙겨 먹는데. 여러분들은 그것도 모르고, 응? 그것도 모르고. 단백질 내가 얼마나 많이 먹는데. 오. 아, 맨날 이거 뜯으면서. 이거 뜯으면서 맨날, 어? 오잉? 아, 또 흰쪽. 흰 거 다. 이렇게 다 붙어서 오빠. 이게 뭐야. 아, 진짜 이거 왜 이렇게, 나 왜 이렇게 못 가냐. 어이가 없다잉. 이만치요. 안 띄워진다요? 와, 진짜 못 간다, 나. 와, 진짜 심각하다. 이거 봐, 이게 뭐야. 어이가 없어. 됐다. 좀 깔끔히 깠어. 아, 껍질 좀. 손 씻었어요. 깨끗하죠? 좀 파였지만. 진짜. 응? 입안에 계란이 얼마나 들어가나요? 제가 입이 진짜 커요. 입이 진짜 커요. 근데 이게 불안정합니다. 근데 이 계란은 목이 별로 안 막혀서 괜찮아요. 훈제란도 먹어요. 훈제란도 먹어요. 훈제란도 먹는데 맛있어.
결혼 생각 계란 생각하니까 떡볶이라고 했는데 결혼이라고 읽었어. 아이고 큰일 날 소리를 하네. 이거는 어쩔 수 없다. BGM으로 자꾸 틀어놔야겠어. 냉동고 구경시켜줄까요? 근데 이게 깨끗하지가 않아가지고. 얼굴 근접샷 안 보이죠? 우와 귀신이다. 이제 보인다. 연결이 불안정하다는데? 잡혔나? 잡혔어요? 보여줄까? 기다려봐요. 이거 화면 전화. 오케이. 따라라라따 따라라라라라 따라 여기 또 있지. 이건 빵들. 얼음.